ওকে, তো ফার্স্ট যে অ্যাসাইনমেন্ট আছে সেখানে দুটো টেবিল আছে, স্টুডেন্ট এন্ড অ্যাডভাইজার। What is the result of first performing the Cartesian product of student and advisor? That means student আর advisor এর মধ্যে একটা Cartesian product first করতে হবে, and then performing a selection operation on the result with the predicate SID equals to ID. That means you don't have to show the entire result of the Cartesian product. Virtually, you think that you have done this Cartesian product. বুঝতে পারছো আমি কি বলতে চাইছি? কারণ কার্টেসিয়ান প্রোডাক্ট যদি তুমি রেজাল্টটা লিখতে যাও, দেন ইউ হ্যাভ টু রাইট সো মেনি মানে রোজ, প্রচুর রো হবে लिखते गले। तो कार्टेशियन प्रोडक्ट का जो आउटपुट है वो दिखाने का जरूरत नहीं है। यू जस्ट सपोज दैट the Cartesian product has been done and that result is already available to you after this Cartesian product, and then apply this predicate, a selection operation using this predicate SID equals to ID. So you can see this, there is a SID field in the advisor database, and sorry, advisor table, and there is a ID field in student table. So already the expression has been written. What you have to show, you have to show the result. ঠিক আছে, তোমাদের কিন্তু এই ফার্স্টের অ্যাসাইনমেন্টে কোনো এক্সপ্রেশন লিখতে হচ্ছে না। যেটা লিখতে হবে যে এই কাজটা করলে এই দুটো টেবিল থেকে যে রেজাল্টটা বেরোবে, ইউ হ্যাভ টু রাইট দ্যাট। ক্লিয়ার ফার্স্ট অ্যাসাইনমেন্টটা? এই জিনিসটা স্যাটিসফাই করলে যে রেজাল্টটা বেরোবে, ইউ অনলি হ্যাভ টু শো দ্যাট রেজাল্ট। ক্লিয়ার অর এনি ডাউট? এটা কি বোঝা গেছে কি করতে হবে ফার্স্ট অ্যাসাইনমেন্টটা? কারো ডাউট থাকলে বলো। तो इसमें तो आईडी का कॉलम आएगा ना? आईडी का कॉलम नहीं, पूरा ही आएगा, क्योंकि हम लोगों ने यहाँ पे प्रोजेक्शन नहीं किया है, सिलेक्शन किया है। तो पूरा कैसे लिखेंगे सर? पूरा मतलब कॉलम सारा आएगा। ठीक है, क्रॉस प्रोडक्ट करने के बाद जैसे कॉलम आता है वैसे ही पूरा कॉलम आएगा, सब कॉलम आएगा। मतलब पहले ये चारों कॉलम आएगा, उसके बाद ये दो कॉलम आएगा, एट्रीब्यूट्स का नेम्स। ठीक है, जो तुम्हारा आउटपुट होगा वहां पे there will be 6 columns. First these 4 columns and then these 2 columns. So all total there will be 6 columns. ठीक है, ओके सर। और उसके नीचे नीचे टपल्स रहेगा, कॉरस्पॉन्डिंग टपल। सर तो टपल्स भी देना है? टपल से ही तो तुम्हें पता चलेगा कि कैसे इसका रिजल्ट क्या हुआ है। तुम्हें तो सिर्फ रिजल्ट दिखाना है। ठीक है, इसका रिजल्ट नहीं दिखाना है तुम्हें। क्रॉस प्रोडक्ट करने के बाद जो रिजल्ट होता है वो बहुत बड़ा रिजल्ट होता है, यू डोंट हैव टू शो दैट। आफ्टर डूइंग दिस क्रॉस प्रोडक्ट दैट यू डू वर्चुअली, क्रॉस प्रोडक्ट का जो रिजल्ट है वो तुम वर्चुअली सोच लेना कि क्या प्रोडक्ट होगा। उसके ऊपर ये पर्टिकुलर प्रेडिकेट अप्लाई करने से जो रिजल्ट आता है उसे दिखाना है तुम्हें। तो उसमें रोज कितना रहेगा, एस आई डी इक्वल्स टू आई डी, जहां जहां पे होगा सिर्फ वही रोज रहेगा। मतलब यहाँ पे आईडी और एस आई डी जिस जिसका सेम है वो, जैसे तुम्हारा फर्स्ट रो में आईडी एस आई डी सेम है, सेकेंड रो में भी आईडी एस आई डी सेम है, उसके बाद जहां जहां मैच कर रहा है सिर्फ वही वाला रोज दिखाना है तुम्हें। ओके सर। ओके okay, next is there's a employee database. This is actually database, and here you will get the clear idea. This is the employee database, and under this database you have three tables. Sometimes we
use tables as database. टेबल डेटाबेस नहीं होता है, डेटाबेस एक इंटायर सब सुपर सेट होता है जिसके अंदर टेबल सबसेट होता है, ठीक है. सो देयर इज अ एम्प्लॉय डेटाबेस, अंडर दिस एम्प्लॉय डेटाबेस एक्चुअली वी आर हैविंग थ्री टेबल्स और थ्री रिलेशन. फर्स्ट रिलेशन है एम्प्लॉय, सेकेंड रिलेशन है वर्क्स, थर्ड रिलेशन है कंपनी. नाउ द एट्रीब्यूट्स हैज बीन गिवन, एट्रीब्यूट्स यहाँ पे दिया गया है. यहाँ पे देखना, जो फर्स्ट एट्रीब्यूट यहाँ पे एम्प्लॉय का पर्सन नेम है, वही एट्रीब्यूट सेकेंड जो रिलेशन है उसमें यूज किया गया है. सेकेंड रिलेशन में जो कंपनी नेम है वही एट्रीब्यूट थर्ड जो रिलेशन है उसमें दिया गया है. Now you can see, find the name of each employee who lives in city. Now here you have to imagine that already there is some data inside these tables. You don't have to insert data or show the data under this table. इस टेबल के अंदर क्या क्या डेटा है ये तुम्हें कहीं पे शो नहीं करना होगा, क्योंकि नाउ यू हैव टू राइट द एक्सप्रेशंस ओनली, दिस टाइप ऑफ एक्सप्रेशन. जो क्वेरी किया गया है उसके कॉरेस्पॉन्डिंग एक्सप्रेशन तुम्हें यहाँ पे लिखना है. सो यू डोंट हैव टू शो एनी डेटा, ओरिजिनल डेटा तुम्हें दिखाना नहीं है. जो क्वेरी दिया गया है इसके ऊपर डिपेंड करके तुम्हें ऐसा एक्सप्रेशन लिखना है. ओके, सो द फर्स्ट query given here, find the name of each employee who lives in the city. Suppose there is a city name near me. Now forget about this city name. तो तुम्हारे पास एट्रीब्यूट्स कौन कौन सा है? नेम ऑफ ईच एम्प्लॉई. सो नेम एक एट्रीब्यूट हो गया which is available in itself in the employee database. और एक क्या है? और एक है city. It is again inside this first relation. So employee relation में name and city, both these attributes are available. So to resolve the first query, you don't have to go for any other relation. Only relation one is enough to solve this query. Clear? Yes, sir. বাকিটা সবাই বুঝতে পারছো? इसमें प्राइमरी की तो नहीं है. हाँ, प्राइमरी की इसमें नहीं है, प्राइमरी प्राइमरी की नहीं है, लेकिन हम लोग को जो क्वेरी दिया गया है, फॉर दैट नो प्राइमरी की इज एक्चुअली रिक्वायर्ड. ऑब्वियसली देयर शुड बी अ प्राइमरी की इन अवर टेबल, बट यहाँ पे प्राइमरी की नहीं दिया गया है तो कोई प्रॉब्लम नहीं, क्योंकि हम लोग के जो क्वेरी दिया गया है उसके लिए इट इज नॉट रिक्वायर्ड दैट यू मस्ट हैव अ प्राइमरी की. whatever the table is provided is enough for resolve these queries. ঠিক है? আর কারো কোনো কোয়েরি আছে? ব্যাপারটা বোঝা গেল? ফার্স্ট যে টেবিলটা আছে তাতেই আমি নেম আর সিটি দুটোই পাচ্ছি. সো উই হ্যাভ টু ফার্স্ট সিলেক্ট all the rows where this particular predicate matches, যেটাতে এইটা ট্রু হচ্ছে, where city equals to this. Then there is a projection operation, because find the name, we have to show only the name, we don't have to show all these three attributes. So there is a projection operation. Okay, so there is a projection operation and there is a selection operation. Under the projection operation we have to perform the selection operation. Clear? This is, yes sir. This is for the first query. Now second one, হ্যাঁ কেউ একটা জিজ্ঞেস করছিল তিনটি করতে হবে কিনা. হ্যাঁ তিনটি করতে হবে, খুব ছোট ছোট কোয়েরি আছে.
খুবই সামান্য লিখতে হবে। রোহিত জিজ্ঞেস করছিল। আচ্ছা, সেকেন্ড হচ্ছে find the name of each employee whose salary is greater than 1 lakh. Achha. Now, what are the attributes? First attribute is the name, and second attribute is the salary. So if you see the relation name and salary, এটার জন্য তো জয়েন করতেই হচ্ছে না, because person name is already present here. So we'll get it from this relation 2. Relation 2 থেকেই ডাইরেক্ট পেয়ে যাবে। Okay, no joining is required. ঠিক আছে, and find the name of employee who lives in particular city and whose salary is this. Lives in a particular city and salary. For this you need to join, because in the second relation there is no attribute like city, and in the first relation there is no attribute like salary. ঠিক আছে, so you have to join these two tables. Joining will be done on which particular attributes? যখন আমরা জয়েন করব কোন দুটো অ্যাট্রিবিউটের টু আমরা জয়েন করব? The name, city, salary. No, city and salary will be used for predicates, but the joining will be done on the common attribute person name. Okay, so where employee dot employee dot person name is equals to works dot person name. Only from those we have to find these two values. Okay, Okay, sir. ঠিক আছে, তোমরা চেষ্টা করো। নেক্সট ক্লাসে আমরা দেখবো কে কে পারলে কে কে পারলে না। আর আজকে আমরা জয়েনিং এর উপর খানিকটা দেখি যদি আমরা প্র্যাকটিক্যাল করতে পারি, যদি টাইম পারমিট করে। ওকে, তো নাও আমরা একটা অ্যাসাইনমেন্ট করব, যেটা অনেকটা আগের দিন হয়ে গিয়েছিল। আজকে একবার রিভিশন করে চট করে আমরা একটা নতুন জিনিস করব, বা দু একটা নতুন জিনিস করব। So first of all we have to create this member table. The new thing over there is default. This is the new thing. So let us create this table first. তোমরা সবাই করবে আমার সাথে। ওকে, করছো তো সবাই আমার সাথে? না জাস্ট আমি করছি Yes, তোমরা sir. দেখছো? সবাই করছো তো? হ্যাঁ স্যার, আমার তো খোলা ছিল স্যার, আমরা আগে থেকে 3-4টি So first of all we have to create this table. এটা একটা রিভিশন প্লাস কিছু নতুন নতুন জিনিস হচ্ছে। তো দেখি তোমরা, বেস্ট হচ্ছে যদি তোমরাই বলতে পারো এই টেবিলটা ক্রিয়েট করতে গেলে। তুমি একটু ইয়েটা বাড়িয়ে নি।
এই টেবিলটা আমরা ক্রিয়েট করব। দিস টাইম উই উইল অ্যাসাইন প্রাইমারি কি ইনিশিয়ালি, প্রথমেই আমরা প্রাইমারি কিটা দিয়ে দেবো। বাকি এত রেস্ট্রিকশন এখন আমরা অ্যাড করছি না, কারণ এগুলো তোমরা জানো কিভাবে অ্যাড করতে হবে। জাস্ট প্রাইমারি কিটাকে আমরা অ্যাড করব, আর এই ডিফল্ট, এই দুটো রেস্ট্রিকশনকে আমরা অ্যাড করব, প্রাইমারি কি এন্ড ডিফল্ট। আদার রেস্ট্রিকশন ইউ নো হাউ টু অ্যাসাইন দিস টাইপ অফ রেস্ট্রিকশন। তো কেউ একজন বলো যে আমরা টেবিলটাকে ক্রিয়েট করতে গেলে কি লিখবো। We want to create this member table, so what should be the command? So create table members. Very good. Yes. Create table member. Okay. Now the first attribute is member ID, which is a primary key. Second is member name. Okay. So first attribute is member ID, which is of integer type, and which is again a primary key. So in the previous class we have added the primary key by doing the alter table. Now we will do the actual process, যেটা হওয়া উচিত যে প্রথমেই আমাদের প্রাইমারি কি কে বলে আসা উচিত। তো মেম্বার আইডি ইন্ট এখানেই আমরা মেনশন করে দেব ইট ইজ আ প্রাইমারি কি। Okay, next one is member name, which is a varchar 30 type. Member name varchar 30 type. Next one is member address. Again, it is varchar 30 type. Member address. That are not null. Next one is membership type. It is a varchar 20 type. Varchar 20 type. After that, fees paid, which is a float type. Float type. After that, max book allowed, which is of integer type. And penalty amount, again, which is of float type. Okay.
Now the new thing we want to do here, এখানে আমরা একটা নতুন কনস্ট্যান্ট অ্যাড করছি, that is default Kolkata. That means it is the member address where we are taking the district as input, যেখানে আমরা মেম্বার যেখানে থাকে তার ডিস্ট্রিক্টটাকে অ্যাড করতে চাইছি। Now if someone doesn't give any value, normally এখন যেটা হওয়া উচিত, if someone skips this particular data entry in this member address, there will be a null value, তাই তো? যদি মেম্বার অ্যাড্রেসের মেম্বার অ্যাড্রেসকে এখন স্কিপ করে যায় কেউ, there will be a null value. Okay, তো আমরা যেটা করতে চাইছি, if someone skip this, the default value should be, because it is a varchar type, so we need single quotation, default value should be Kolkata. Okay, now let us run this. রান করছে, কারো এই পর্যন্ত কোনো প্রবলেম আছে? স্যার ডিফল্ট কলকাতাটা মানে যেরকম ডিফল্ট নাল হয়ে যায় যদি কিছু না দিস, সেরকম স্যার কিছু না দিলে কলকাতা হয়ে যাবে, তাই তো? এক্স্যাক্টলি, আমি ওটা করে দেখাবো, আমি ওখানে ভ্যালু না দিয়ে দেখাবো কি হচ্ছে। ওকে স্যার। রোহিত, কিসের ইউআরএল চাইছো বুঝতে পারলাম না। ও আচ্ছা, এইটার। এইটারই মনে হয়। আচ্ছা, let us insert the value. আমরা এখানে ভ্যালু ইনসার্ট করি। এই পর্যন্ত সবার হয়েছে আশা করি, কারণ না হলে আমাকে বলো, কারো কোথাও প্রবলেম থাকলে। হয়েছে সবার? আচ্ছা বিভু, এবার আমাকে বলো তো, আমি যদি ভ্যালু ইনসার্ট করতে চাই তাহলে এখানে কি কমান্ড দেবো? বলতে পারবে? না স্যার। অন্য কেউ? say insert into member और उसका attribute into then table name, that is member, then see, we can directly write values and then give the values like this. Insert into member, then suppose values, then we can specify the values like member id, suppose 1, comma, second is the member name, suppose Manish, then member address, suppose
Aura, then membership type, suppose annual, next fees paid, suppose 5,000, then max book allowed, suppose 5, comma, penalty amount, suppose 500. So insert into member table name, that after that values, so we have specified the values for all these 1, 2, 3, 4, 5, 6, 7. There are 7 columns, and then we have provided 1, 2, 3, 4, 5, 6, 7 values. So we have provided values for each of these attributes. So the table is ready for us. If we write select from member, we'll get this result. Okay, it is showing the values inside the table. Now suppose we don't want to give the address, like here we have given the address, but for the next row or next entry we don't want to give the address, right? If we don't want to give the address, that means we are skipping a particular field. That means this field, আমরা এই ফিল্ডটাকে skip করছি. Then we must specify the columns at the time of insert into. মানে যখন আমরা ভ্যালু ইনসার্ট করব, এবার কিন্তু আমাকে পার্টিকুলার অ্যাট্রিবিউট গুলো স্পেসিফাই করে আসতে হবে। এখানে দেখো we have never specified the address. कौन सा एट्रीब्यूट्स में हम लोग वैल्यू डालना चाहते हैं, ये हम लोगों ने स्पेसिफाई नहीं किया, बिकॉज वी आर यूजिंग द डिफॉल्ट सेटअप. सब we are providing the values for all the attributes, but whenever we will keep one or more than one attribute, we have to specify the attribute names. এই জায়গাটা আমি বোঝাতে পারলাম? কারো ডাউট হলে বলো। স্যার হ্যাঁ বলো। যদি স্যার আমরা কলাম নেমটা স্পেসিফাই করি, তখন যদি স্যার আমরা আগে পরে কলাম নেমটা লিখি, ধরুন স্যার যেমন ফিস পেডের আগে লিখলাম ম্যাক্স বুক অ্যালাউড, তো স্যার ওই হিসাবে যদি ভ্যালু দিই তাহলে স্যার ঠিকঠাক আসবে? হ্যাঁ, ভ্যালুটাকেও তোমাকে ওই অর্ডারেই প্লেস করতে হবে, না হলে কিন্তু একটার ভ্যালু আর একটার ঘরে চলে যাবে। তো ওই অর্ডারটা, ওটা কোনো অসুবিধা নেই, তুমি যে অর্ডারে কলাম মানে অ্যাট্রিবিউট নেম গুলো স্পেসিফাই করাচ্ছ সেই অর্ডারেই তোমাকে ভ্যালু দিতে হবে, তাহলে কোনো প্রবলেম নেই। কিন্তু তুমি একটা অর্ডারে কলাম নেম স্পেসিফাই করলে আর একটা অর্ডারে ভ্যালু দিলে, তাহলে কিন্তু একটার ভ্যালু আর একটার ঘরে যাবে। ঠিক আছে, এবার আমি যেটা করতে চাইছি যে ইনসার্ট ইনটু মেম্বার, দেন উই ওয়ান্ট টু specify the attribute names. That means what are our attributes? First attribute is member ID. So member ID টা এখানে করলাম। Next attribute is member name. Just specifying member name over there. Now we are skipping this particular value, member address. এটাকে আমরা skip করছি because we want to see the effect of default. Membership type, এটাকে স্কিপ করে আমরা বেরিয়ে গেলাম মেম্বারশিপ টাইপে। আফটার দ্যাট fees paid, after that
allowed, আর বোধহয় আরেকটা রয়েছে পেনাল্টি অ্যামাউন্ট। ওকে, now at the time of specifying the values we are making it to Rohit. This time we are not giving this value because we have skipped address. So directly we are providing value for membership type. Then this is the value for fees paid. It is 1000. Max book allowed is 6, and last one is penalty, suppose 600. Okay, let us run it, and you can see we have not specified the value for member address for member id 2, and it is taking the default value. Now default is clear to you or any doubt? এবার বলো ডিফল্টটা সবাই বুঝতে পারলে কিনা, কোনো ডাউট থাকলে বলো, আর সবার রান করেছে কিনা। ক্লিয়ার তোমাদের? কারোর কোথাও অসুবিধা আছে? না স্যার। জয়দীপ ক্লিয়ার হয়েছে? জয়দীপ কোথায়? হ্যাঁ হ্যাঁ স্যার বলুন। ক্লিয়ার হয়েছে? স্যার একটু আগে থেকে একটুখানি বলুন। কত যে আগে আগের থেকে? থেকে এই যেটা লাস্ট যেটা বললেন। দেখো আমরা এখানে যখন টেবিলটাকে ক্রিয়েট করেছি আমরা একটা নতুন রেস্ট্রিকশন অ্যাড করেছি, দ্যাট ইজ ডিফল্ট। হুম। এটা কোন অ্যাট্রিবিউটের উপর অ্যাড করেছি? মেম্বার অ্যাড্রেসের উপর। আচ্ছা। ডিফল্টের এফেক্টটা কি? যদি আমি মেম্বার অ্যাড্রেসে কোনো অ্যাড্রেস না দিই, কোনো ভ্যালু না দিই, তাহলে বাই ডিফল্ট ও কলকাতা বসিয়ে নেবে। যদি আচ্ছা। কোনো আমি ভ্যালু দিই তাহলে ও যেটা দেবো সেটাই বসাবে। যদি আমি কোনো ভ্যালু না দিই তাহলে বাই ডিফল্ট কলকাতা বসিয়ে দেবে। তো আমরা এখানে যেটা করলাম, ফার্স্ট যে রোটা আমরা ক্রিয়েট করেছি এখানে মেম্বার আইডি 1, সেখানে আমি সবকটা ফিল্ডেরই ভ্যালু দিয়েছি। আচ্ছা। এখানে আমি সবকটা ফিল্ডেরই ভ্যালু দিয়েছি। এখানে অ্যাড্রেস হিসেবে আমি হাওড়া স্পেসিফাই করেছি, তো আমরা হাওড়া ভ্যালুটাই পাচ্ছি মেম্বার অ্যাড্রেস রেজাল্টে। কিন্তু ফর মেম্বার আইডি 2, মেম্বার আইডি 2 এর জন্য আমি কি করলাম, আমি দেখো এই পার্টিকুলার ফিল্ডটাকে অমিট করে দিয়েছি, সেই জন্য আমি অ্যাট্রিবিউট নেম গুলো স্পেসিফাই করলাম। সেখানে তুমি দেখবে মেম্বার আইডি আছে, মেম্বার নেম আছে, তারপরেই ছিল মেম্বার অ্যাড্রেস। এটাকে স্কিপ করে আমি ডাইরেক্ট মেম্বারশিপ টাইপে চলে গেছি। ঠিক আছে, দেখো অ্যাড্রেসটা নেই, ডাইরেক্ট আমি মেম্বারশিপ টাইপে চলে গেছি। অ্যাকর্ডিংলি আমি ভ্যালু গুলো সেরকম দিয়েছি, মেম্বার আইডি 2 দিয়েছি, মেম্বার নেম রোহিত দিয়েছি, দেন অ্যাড্রেস নেই, মেম্বারশিপ টাইপ অ্যানুয়াল দিয়েছি। ঠিক আছে, তো বেসিক্যালি আমি কি করলাম, আমি মেম্বারশিপ এই যে ফিল্ডটা মেম্বার অ্যাড্রেস এটাকে একদম অমিট করে বেরিয়ে গেছি ফর সেকেন্ড রো। ফার্স্ট রোতে আমি সব ভ্যালু দিয়েছি।
তার মানে কি বাই ডিফল্ট হয়ে যাওয়া উচিত ও নাল ভ্যালু। নর্মালি যেটা হয় ওখানে নাল ভ্যালু চলে আসে, কিন্তু এখন কি হয়েছে আমি এটাকে ডিফল্ট কলকাতা বলে স্পেসিফাই করে দিই। দ্যাট ইজ ওয়াই যখন আমি এটাকে স্কিপ করে বেরিয়ে গেলাম, এখানে দেখো বাই ডিফল্ট কলকাতাটা বসে গেছে, এটা কিন্তু আমি দিইনি। কিন্তু এট দ্য টাইম অফ টেবিল ক্রিয়েশন যখন আমি স্কিমা ডিজাইনটা করেছি বা স্কিমাটাকে ক্রিয়েট করেছি, তখনই কিন্তু আমি বলে দিয়েছি এইখানে একটা রেস্ট্রিকশন দিয়ে যে বাই ডিফল্ট ভ্যালু হবে কলকাতা। দ্যাটস ওয়াই এখান থেকে যে যে জায়গায় যে যে রোতে আমি এই পার্টিকুলার ইয়ের ভ্যালু দেবো না, কি বলে এই অ্যাড্রেস ফিল্ডের ভ্যালু দেবো না, সেখানে সেখানেও কলকাতা বসিয়ে দেবে। যেখানে ভ্যালু পাবে সেখানে ওই পার্টিকুলার ভ্যালুটা বসাবে। ঠিক আছে, স্যার। এবার ক্লিয়ার হয়েছে? হ্যাঁ স্যার। तो वहाँ पे वैल्यू कैसे देंगे एड्रेस? सर হ্যাঁ বলো। मनीष बोला जी। वहाँ पे एड्रेस कैसे देंगे? एड्रेस कैसे देंगे मतलब? तो मैं दे रहा हूँ एड्रेस तो एरर आ रहा है, मतलब बोल रहा है कि जो एट्रीब्यूट है वो कम है, मतलब इक्वल नहीं है। स्क्रीन शेयर करो। तो अगर हम यहाँ पे एड्रेस देते हैं तो एरर आ रहा है। क्योंकि ऊपर तुमने जो स्पेसिफाई किया है वहां पे तो एक फील्ड मिसिंग है, वहां पे एक एट्रीब्यूट कम है, हाँ सर, वहां पे मेंबर एड्रेस नहीं है। वही मैं बोल रहा हूँ। हम्म तो इसका कैसे सॉल्व होगा ये? तो ये वाला कैसे सॉल्व होगा? तो अगर मैं यहाँ पे एड्रेस दे रहा हूँ तो सॉल्व कैसे होगा ये? एक मिनट, 1 2 3 4 5 6, यहाँ पे तुमने 6 एट्रीब्यूट दिया है, वैल्यूज कितना दिया है? 1 2 3 4 5 6 7, तो ये पे मिसमैच होगा ना। तो मिसमैच तो होगा। अगर मान लीजिए एड्रेस अगर किसी ने नहीं दिया तब तो कलकत्ता आएगा वहाँ पे, हम्म और अगर एड्रेस दिया तब? एड्रेस अगर देखो तो एरर देगा, क्योंकि हाँ सर। तुम्हारा यहाँ पे एट्रीब्यूट्स, नंबर ऑफ एट्रीब्यूट्स अगर 6 है तो तुम्हें नीचे वैल्यूज में 6 वैल्यूज ही देना होगा, 7 वैल्यूज यू कैन नॉट प्रोवाइड 7 वैल्यूज। तो इसको कैसे मैनेज करेंगे? अगर तुम्हें एड्रेस को स्किप करना है तो ऊपर जहां पे तुम एट्रीब्यूट्स नेम स्पेसिफाई कर रहे हो वहां पे भी 6 वैल्यूज देना है, नीचे भी 6 वैल्यूज देना है। ठीक है, और अगर सातों के सातों एट्रीब्यूट के लिए तुम्हें वैल्यू देना है तो ऊपर तुम स्पेसिफाई मत करो, क्योंकि तुम यू आर गिविंग द वैल्यूज फॉर ऑल द एट्रीब्यूट्स। ऊपर तुम इसको स्पेसिफाई मत करो, पूरा 7 का 7 वैल्यू दे दो, जैसे मैंने पहले किया था। ठीक है, ओके सर, ओके। बाकी सवाल तो क्लियर बस मैं है? बोल रहा था कि सर अगर रियल वर्ल्ड में करते हैं तो मान लीजिए वहाँ पे मैं एड्रेस दिया, अगर किसी ने एड्रेस नहीं दिया तो वहाँ पे डिफॉल्ट एड्रेस आ जाएगा, और जब एड्रेस दे रहा है तो वो एड्रेस आना चाहिए। तो सर इसको कैसे करेंगे?
रियल वर्ल्ड में जब तुम करोगे, यू विल प्रोवाइड द वैल्यू थ्रू द एप्लीकेशन प्रोग्राम। ठीक है, तो एप्लीकेशन प्रोग्राम के थ्रू हम लोग क्या करते हैं, वैल्यू ऐड करते हैं। जब हम लोग रियल लाइफ में काम करते हैं, जैसे कोई फॉर्म फिलअप करते हैं, तो हम लोग तो डेटाबेस में जाके नहीं करते। हम लोग क्या करते हैं, हम लोग थ्रू द एप्लीकेशन प्रोग्राम उसको करते हैं। अब मान लो जब तुम फॉर्म फिलअप कर रहे हो, देयर विल बी सम मैंडेटरी फील्ड्स एंड देयर विल बी सम नॉन मैंडेटरी फील्ड। तो जो मैंडेटरी फील्ड है, देखना रेड स्टार करके रहता है, उसमें तुम्हें वैल्यू देना ही है। दैट मीन्स इफ यू कंसीडर अबाउट द डेटाबेस, डेटाबेस में हर एक फील्ड के कॉरस्पॉन्डिंग एक एट्रीब्यूट है। जो फॉर्म में तुम्हारा मैंडेटरी एट्रीब्यूट है, डेटाबेस में भी वो नॉट नल होना चाहिए। और जो तुम्हारा फॉर्म में ऑप्शनल फील्ड्स है, वहां पे वो उसका कॉरस्पॉन्डिंग जो एट्रीब्यूट्स डेटाबेस में है, वो नॉट नल नहीं रहेगा। दैट मीन्स वहां पे तुम चाहो तो नल अलाउ कर सकते हो, या चाहो तो डिफॉल्ट अलाउ कर सकते हो। ठीक है, ओके सर। क्लियर है या कुछ डाउट रह गया? স্যার আমার একটা কোশ্চেন আছে। तो হ্যাঁ বলো। স্যার বলছি একটা ইনসার্ট স্টেটমেন্টে কি আমি মাল্টিপল রো ইনসার্ট করতে পারি? একটা ইনসার্ট ইনটু স্টেটমেন্টে তুমি মাল্টিপল রো করতে পারো। কিভাবে করতে পারো আমি এক্ষুনি দেখাচ্ছি। আমি ডিফল্টটাই নিচ্ছি, তাহলে এত বড় লাগবে না। स्क्रीन नहीं आ रहा है। হ্যাঁ, দেখা যাচ্ছে? হ্যাঁ দেখো আমি কি লিখছি, ইনসার্ট ইনটু মেম্বার। আমি 7টা ভ্যালু দিচ্ছি। উই আর প্রোভাইডিং অল দ্য 7 ভ্যালু। তো অলরেডি উই আর হ্যাভিং 1 and 2, so it should be 3। দেন আমি এবার xyz নিয়ে নিচ্ছি, এটা xyz। বাকিগুলো ধরো এটা 7, আমি সব 7 করে দিচ্ছি। এইবার জাস্ট এইখানে সেমিকোলন না দিয়ে উইল গিভ আ কমা and we'll just copy this। মানে এই প্যাটার্নেই আবার দিয়ে দেবো। ধরো এটা আমি পরের লাইনেও দিতে পারি। সাপোজ এখানে দিলাম 4, এটাকে করে দিচ্ছি এবিসি। ঠিক আছে, আমি একবারই ইনসার্ট ইনটু লিখেছি। এই যে ব্র্যাকেটের মধ্যে আমি দুখানা রো এর ভ্যালু দিয়ে দিয়েছি। ফার্স্ট টাইম যে এখান থেকে এই পর্যন্ত এটা ফার্স্ট রো, মানে থার্ড রো এর ভ্যালু অ্যাকচুয়ালি, and this is the value for fourth row। রাজশ্রী ক্লিয়ার হয়েছে? যা বেরিয়ে গিয়েছিল। রাজশ্রী দেখতে পাচ্ছ? স্যার আমার নেট চলে গেছিল, এই আবার জয়েন করলাম কিন্তু কোনো স্ক্রিন দেখতে পাচ্ছি না। হ্যাঁ স্যার এবার এসেছে। স্ক্রিন দেখতে পাচ্ছ তো?
দেখো আমি কি করেছি, হ্যাঁ স্যার দেখতে পাচ্ছি। আমি ইনসার্ট ইনটু মেম্বার ভ্যালুস বলে এখান থেকে ব্র্যাকেট স্টার্ট করে এই পর্যন্ত আমি থার্ড রো এর ভ্যালু গুলো দিয়েছি, হ্যাঁ নিয়ে স্যার। কমা দিয়ে আবার ব্র্যাকেট স্টার্ট করেছি, এখানে আমি ফোর্থ রো এর ভ্যালু দিয়েছি। এবার আমি এখানে সেমিকোলন দিয়ে দিয়েছি, তুমি যদি আরো রো অ্যাড করতে চাও ঠিক এইভাবেই কমা কমা দিয়ে উইদিন ব্র্যাকেট তুমি স্পেসিফাই করে যাবে। আমি ইনসার্ট ইনটু মেম্বার আর ভ্যালুস কথাটা কিন্তু একবারই লিখেছি। ওকে স্যার। এবার স্যার যদি আমার এই ভ্যালুসে যদি কোনো একটাতে প্রবলেম থাকে তাহলে কি স্যার পুরো স্টেটমেন্টটাই এক্সিকিউট হবে না নাকি বাদ বাকিগুলো এক্সিকিউট হয়ে যাবে? না, তোমার যদি এরর দেয় তাহলে তো স্টেটমেন্টটা এক্সিকিউটই হবে না। আচ্ছা স্যার। ফর ফর এক্সাম্পল তুমি ধরো আহ, এখানে এইটাকে প্রাইমারি কিতে সেম ভ্যালু দিয়ে দিলে, ঠিক আছে? এবার যদি তুমি রান করতে যাও, ও তো এক্সিকিউটই করবে না, এরর দিয়ে দেবে। হ্যাঁ স্যার। না স্যার পুরোটা একটা স্টেটমেন্ট হয়ে যাচ্ছে, তার মানে আগেগুলো আমার ইনসার্ট হবে না। একদম। বুঝেছি, ঠিক আছে। আর কোনো কোয়ারি? না স্যার। স্যার হ্যাঁ, এবার এরর দেখাচ্ছে এটা, এরর দেখাচ্ছে। ওই যে একটু স্ক্রিন শেয়ার করো। আচ্ছা স্যার বলছি। তাহলে স্যার দেখতে পাচ্ছেন? এবার দেখতে পাচ্ছি। There are fewer columns insert statement, তো তোমারও একই ব্যাপার আছে। এটা কোনটাতে দিল, এইটা করতে দিল নতুনটা? হ্যাঁ স্যার, এই একটা মানে এটা একটা লাইন আমি অ্যাড করেছি, এটা অ্যাকচুয়ালি আগে আলাদা নাম ছিল, এটাকে আবার চেঞ্জ করে দিয়ে এটা নতুন একটা অ্যাড করেছিলাম ওটার স্যার। মধ্যে অ্যাড্রেস তার ফিল্ডটা নেই, অ্যাড্রেসের ভ্যালুটা নেই। হাওড়া আছে তো স্যার। হ্যাঁ, ও আচ্ছা, আগেরটা অ্যাড্রেসের ভ্যালু ছিল না এটা। হ্যাঁ। স্যার আগেরটা অ্যাড্রেসের ভ্যালু ছিল না, এটাই দিয়েছে, এই জন্য স্যার এই অ্যাড্রেসটা তুলে দিচ্ছি, তাহলে এটার কি দেখাবে? অ্যাড্রেসটা তুলে দিলে হবে না, তাহলে তো তুমি 6টা কলামের ভ্যালু দিচ্ছ, তাহলে তোমাকে আবার কলাম নেম গুলো স্পেসিফাই করতে হবে। বুঝতে পেরেছো? যেমন এখানে আমি এর ওপরে যে স্টেটমেন্টটা লিখেছো, তুমি প্রত্যেকটা কলাম নেম স্পেসিফাই করেছো, সেখানে তুমি দেখিয়েছো মেম্বার আইডি, মেম্বার নেম, তারপর মেম্বারশিপ টাইপ, তার মানে মেম্বার মেম্বার অ্যাড্রেসটাকে তুমি অমিট করেছো। যখনই তুমি কোনো হ্যাঁ মানে ওয়ান বা মোর দেন ওয়ান অ্যাট্রিবিউট অমিট করবে, তখন তোমাকে অ্যাট্রিবিউটের নেম স্পেসিফাই করে দিয়ে আসতে হবে। আর যদি তুমি অ্যাট্রিবিউটের নেম স্পেসিফাই না করো, তাহলে ডেটাবেস ধরে নেবে যে তুমি সবকটা অ্যাট্রিবিউটের ভ্যালুই দিচ্ছ। স্যার, এটা স্যার তুলে দিচ্ছে, এবার স্যার হওয়া উচিত তো দাঁড়াও দেখে এটা নিই, স্যার। মেম্বার আইডি, নেম, মেম্বারশিপ টাইপ। হ্যাঁ, এবার হওয়া উচিত। হ্যাঁ, এবার চালাও। তাহলে স্যার এরা দিচ্ছে there are fewer columns in the insert statement than the specific column. এইটা সরাও, একটু স্টপ শেয়ারিং লেখাটা একটু ড্র্যাগ করে সরিয়ে দাও। ऊपर में भी एड्रेस दिया है। मेदिनीपुर लिखा हुआ है। ও, এটা প্রথমটায় দিচ্ছে, ওয়ানটাতে দিচ্ছে, কলাম ওয়ানটাতে দিচ্ছে। স্যার এটা স্যার পুরোটাকে রিমুভ করে দেবো? রিমুভ বা কমেন্ট করে দাও, মাইনাস মাইনাস লিখে দাও সামনে, ইনসার্টের আই এর আগে, ইনসার্টের আই এর আগে মাইনাস মাইনাস করে দাও। এখানে স্যার হ্যাঁ, মাইনাস মাইনাস হ্যাঁ, করবো? তারপরের লাইনেও ভ্যালুজের আগেও।
হ্যাঁ স্যার এবার দিচ্ছি। হ্যাঁ স্টপ শেয়ারিং এটা করতে হবে। ঠিক আছে, হ্যাঁ স্যার। আর কারো কোনো প্রবলেম? सर হুম सर अगर डिफॉल्ट का मतलब यही है ना कि अगर यूजर ने इनपुट नहीं दिया तो जो डिफॉल्ट वैल्यू है वो ले लेगा। एग्जैक्टली। सर अगर यूजर ने इनपुट दिया सर तो प्रोग्राम क्या होगा? तब जो वैल्यू है वही लेगा, जो दे रहा है यूजर वही उसी को लेगा। तो वो कैसे करेंगे? वो तो मैंने जब किया था वो दिखाया था, जैसे सर तुम्हारा अगर ये जो उसी में बोलो। सर अगर उसी में अगर यूजर ने इनपुट नहीं दिया सर तब तो नहीं ले रहा। স্যার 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 একটা ধরুন স্যার এরকম কি হয় না, একটাতে আমি অ্যাড্রেসে মানে কোনো একটা আলাদা ডিস্ট্রিক্টের নাম দিলাম আর একটা অ্যাড্রেস ফাঁকা রাখলাম, ওটাকে ডিফল্ট কলকাতা নিয়ে নেবে, এরকম না এরর দেখাবে? হুম, তাই তো আমি করেছি, দেখো না, এই যে ফার্স্ট এডটা যেটা করেছি এখানে আমি 7টা ভ্যালুই দিয়েছি। আই এম গিভিং অল 7 ভ্যালুজ। ঠিক আছে, 1 2 3 4 5 6 7। এখানে আমি অ্যাড্রেস ফিল্ডে হাওড়া ভ্যালুটা দিয়েছি, তাই ও যখন রেজাল্ট দেখাচ্ছিল তখন না হাওড়া স্যার দেখিয়েছে। নেক্সট টাইম স্যার যখন আমি ভ্যালু দিয়েছি সেকেন্ডটার জন্য, তখন আমি ওই ওই ফিল্ডটাকে বাদ দিয়ে দিয়েছি। ঠিক আছে, অ্যাড্রেস ফিল্ডটাকে বাদ দিয়ে দিয়েছি, তখন ও বাই ডিফল্ট যে ভ্যালু কলকাতা সেটাকে নিয়েছে। স্যার ওই যে ইনসার্ট ইনটুর পর কমা দিয়ে যে পরপর দুটো লিখছিলেন, ওখানে কি একটাতে অ্যাড্রেস দেওয়া যাবে আর একটাতে অ্যাড্রেস না দিলে ডিফল্ট ভ্যালু নেবে? না, তাহলে তো ওখানে আবার মিসম্যাচ করে যাবে। আচ্ছা আচ্ছা আচ্ছা, ওখানে এরকম করা যাবে না? ওখানে এরকম করা যাবে না, তাহলে মিসম্যাচ করে যাবে। হ্যাঁ আগেরটাতে বুঝতে পেরেছি কিভাবে হয়েছে, আমি ওখানে জিজ্ঞেস করছিলাম। আচ্ছা ঠিক আছে। হুম। আর একটা মনীষ যেটা বলছে সেটা আর একটা उपाय करा जाए। और एक तरीका है कि जो तुम्हारा एप्लीकेशन प्रोग्राम है वहां से बाय डिफॉल्ट एक वैल्यू भेज देगा, बट यू यू हैव टू प्रोग्राम इट इन दिस एप्लीकेशन प्रोग्राम। एप्लीकेशन प्रोग्राम में ही वो प्रोग्राम करना है कि अगर यूजर उस फील्ड में पर्टिकुलर कोई वैल्यू नहीं दे रहा है तो एप्लीकेशन प्रोग्राम जब सेट ऑफ वैल्यूज डेटाबेस को भेजेगा वो एक डिफॉल्ट वैल्यू भेज देगा डेटाबेस को। ठीक है, ओके सर। तो यहाँ पे मतलब नहीं कर सकते कुछ? यहाँ पे डायरेक्ट डेटाबेस में अगर तुम्हें डील करना है तो वो तुम्हें एट्रीब्यूट का भी एट्रीब्यूट का नेम भी नहीं स्पेसिफाई करना होगा डिफॉल्ट करने के लिए। यू हैव टू लीव दैट एट्रीब्यूट नेम ब्लैंक ऑल्सो। मतलब जैसे हम लोगों ने सेकंड क्वेरी में किया था, यहाँ पे हम लोगों ने मेंबर एड्रेस को छोड़ दिया था। अगर तुम मेंबर एड्रेस दे रहे हो तो तुम्हें वहां पे कुछ ना कुछ वैल्यू देना होगा। ठीक है, फ्रॉम डेटाबेस पॉइंट ऑफ व्यू। सर एसक्यूएल में मतलब कंडीशन स्टेटमेंट है क्या? कंडीशन स्टेटमेंट है तो जहाँ पे वायर करके तुम लिखते हो, जो हम लोग का प्रेडिकेट हम लोग कहते हैं। ठीक है, ओके। तो ये ऐसा भी तो कर सकते हैं, वेयर करके लिख देंगे, अगर यूजर ने इनपुट नहीं दिया मतलब नल है तो वहाँ पे डिफॉल्ट आ जाए। no, we can use where only for selection operation। ठीक है, सिलेक्शन ऑपरेशन में हम लोग where को यूज कर सकते हैं। और तुम्हारा जो ये ओके हम लोग जो टेबल बना रहे हैं उसमें या तो हम लोग रेस्ट्रिक्शन ऐड कर सकते हैं, उसमें हम लोग रेस्ट्रिक्शन ही ऐड कर सकते हैं, जैसे यहाँ पे नॉट नल है, डिफॉल्ट कोलकाता है,
और एक कर सकते हैं चेक, चेक कर सकते हैं, जैसे फीस पेड, यहाँ पे हम लोग ऐसे लिख सकते हैं कि चेक चेक सपोज স্যার স্ক্রিন আসছে না। यहाँ पे हम लोग ऐसे लिख सकते हैं कि फीस पेड check whether this fees paid is uh, less than say 5,000. That means if someone pays a fees which is greater than 5,000, then it will not allow to insert that particular value. This we can add at the time of table creation. ये सारा काम हम लोग टेबल क्रिएशन के टाइम कर सकते हैं. If this is you want to mean it as a conditional statement, so that much condition checking you can do at the time of table creation. Rest of the condition checking or predicate you will have to use at the time of selection. ठीक है. सर if else है क्या? if else तुम जो कह रहे हो वो PL/SQL में है. SQL का एक प्रोग्रामिंग लैंग्वेज होता है, दैट इज कॉल्ड PL/SQL. There you can use the original language sense. जो हम लोग लैंग्वेज यूज करते हैं ना, जैसे जितने भी हम लोगों का लैंग्वेजेस लाइक सी, जावा, दिस टाइप ऑफ थिंग, उसका एक फ्लेवर तुम PL/SQL में तुम्हें मिलेगा. डायरेक्टली डेटाबेस का जो कमेंट्स है उसमें तुम्हें नहीं मिलेगा. ओके, we'll discuss PL/SQL at the लास्ट पोर्शन ऑफ आवर सिलेबस. तुम लोगों का थोड़ा सा PL/SQL है, तो वहां पे हम लोग इस तरीके का तुम जो प्रोग्रामिंग जो सेंस तुम बता रहे हो वहां पे हम लोग उसको डिस्कस करेंगे. ठीक है. ओके सर. ओके. अच्छा, তো অ্যাসাইনমেন্টটা ফিরে যাচ্ছি, ডিফল্টটা হয়ে গেল. নাও উই উইল ক্রিয়েট দিস বুক টেবিল. বুক টেবিলটা আমরা ক্রিয়েট করব. তো আমরা কি করব, ক্রিয়েট টেবিল বুক book number this is of integer type and which is a primary key. Next one is book name bracket 30.
Next one is author name. Bracket 30. Next one is cost. Float type. And the final one is category. Category Catin. Okay, so this table has been created. Now, as we are doing the revision, someone tell me how to add the constraint. এই কনস্ট্রেন্টটাকে কি করে অ্যাড করব, যেখানে আমরা এই জিনিসটা করব। How we can add this constraint after creating the table structure? কি লিখতে হবে আমাকে? So alter table name, add Alter constraint. Table name was book. Alter table book. Then Add constraint. add constraint. Constant We have name. exactly, we have to give a constraint name. Suppose p1. After that, So check. very good, check. Then এই মনীষ ছাড়া বাকিরা করছে না, সবই তো মনীষই অ্যান্সার দিচ্ছে। বাকিরাও কিছু বলো। চেকের পর কি লিখবো? করছি স্যার। চেকের পর কি লিখবো? এটা আগের দিন হয়ে গিয়েছিল। Category. So in. Very good. In. Then this thing, okay? With that, we have to add another bracket after check. চেকের পর একটা ব্র্যাকেট স্টার্ট করতে হবে, যেটা এখানে শেষ হবে। It is running successfully. So according to our task, we have already created two tables. Now
The third one. We'll move to the third one, which is issue सर table. बोलो। तो ये जो कांस्टेंट जो हम लोगों ने ऐड किया, इसको डायरेक्ट ऐड कर सकते हैं क्या? डायरेक्ट चेक कर सकते हैं? डायरेक्ट भी कर सकते हो। ये तो हम लोगों ने तो कैसे रिवीजन करेंगे? किया, इसलिए यहाँ पे किया, नहीं तो जहाँ पे हम लोग कर रहे थे वहीं पे ऐड कर सकते। जैसे यहाँ पे कैटेगरी कर रहे थे ना, यहाँ पे ही चेक करके हम लोग ऐड कर सकते थे। तो वहाँ पे जहाँ पर बुक का नाम है, यहाँ पे ये जो चीज है चेक, this one can be added here like this, ठीक है। तो दोनों सेम वर्क करेगा? हाँ, सेम ही काम करेगा। ओके। Okay. Now the third table. So it is the issue table. This time, all these three constraints, their constraints are primary key, foreign key, foreign key. Now all these three constraints that we will add after creation of table, not at the time of creation of table. So it will be create table, create table issue, create table issue, attribute name, data. In not null টা করে আসতে হবে। book number in next one is member ID, and it is in after that issue date, and finally return date. So it is running. We have created the issue table with library issue ID as not null. Now you can see this book number. This book number, if we go here, this book number is basically present here in the book table. This book number is present over here in the book table, and you can see this book number in the book table is a primary key, but this book number in issue table, it is not the primary key. Similarly, the member ID in the issue table, it is a foreign key, but you can see this member ID in the member table, it is the primary key. So basically, what is the job of the foreign key? Foreign key creates a reference to other table. That means
through this book number attribute, we can link issue table with this particular book table. Very similarly, using the member ID in issue table, we can get a reference in this member table, because in this member table it is treated as a primary key. तो ये बहुत इंपॉर्टेंट है कि हम लोग जो फॉरेन की किसी टेबल में सिलेक्ट कर रहे हैं, जिसको फॉरेन की किसी टेबल में सिलेक्ट कर रहे हैं, that foreign key must be actually a primary key in some other table, otherwise it cannot be selected as a foreign key. यहाँ पे जो फॉरेन की है ये बुक टेबल का प्राइमरी की है, यहाँ पे जो फॉरेन की है ये मेंबर टेबल का प्राइमरी की है. So your foreign key in some table should be a primary key in other table, otherwise it cannot be selected as foreign key. फॉरेन की का कॉन्सेप्ट क्लियर हुआ? फॉरेन की वजह गालो. तो दोनों टेबल में सेम एट्रीब्यूट होगा. एट्रीब्यूट का नाम अलग हो सकता है, ठीक है, लेकिन वो हम लोग जब फॉरेन की स्पेसिफाई करेंगे, नाउ आई एम कमिंग टू द सिंटैक्स ऑफ दैट, उसमें हमें स्पेसिफाई करना है. लाइक फर्स्ट ऑफ ऑल वी हैव टू क्रिएट द प्राइमरी की. यहाँ पे प्राइमरी की लाइब्रेरी इशू आईडी, ये हम लोगों ने प्राइमरी की तब क्रिएट नहीं किया था. तो व्हाट विल बी द कमेंट? alter table, then table name is issue, alter table issue, add constraint, suppose I1, add constraint I1, then primary key, as library issue ID. So this is already known to us, ये हम लोगों ने पहले भी यूज किया था. So primary key has been successfully added. Now we are creating the foreign key. Syntax is almost same. Alter table issue, add constraints, say I2. Now here we have to write foreign key. Foreign key. First foreign key is our book number. So first foreign key will be our book number. Then we have to write the referencing table, that is references. Now we have to specify the table name. So first foreign key, that is the book number. Book number is in the book table, so it should be specified as references book. Then which attribute of book will be referenced? That is the book number. Sorry, in the book table, if we go back to the book table, it is the book number. So here we are using the same name.
So your foreign key has been added. Now the question Monish you are asking, Monish जो क्वेश्चन तुम कर रहे थे, यहाँ पे देखो हम लोगों ने लिखा क्या है, कांस्टेंट I2 फॉरेन की बुक नंबर, ये जो बुक अंडरस्कोर नंबर है, दिस बुक अंडरस्कोर नंबर इज द एट्रीब्यूट नेम in the this book number is the actual attribute name in the issue table, and this book number is the attribute name in the book table. So suppose in the book table this book number is written actually as b underscore number, so then we have to write book number here for table issue, और यहाँ पे जो बुक हम लोगों का जो टेबल है वहां पे हम लोग बी अंडरस्कोर नंबर लिख देते अगर हम लोगों का नाम अलग होता। यहाँ पे सेम नेम है तो कोई प्रॉब्लम नहीं है, अगर नाम अलग भी होता तब भी कोई प्रॉब्लम नहीं है, बिकॉज वी आर मेंशनिंग दैट एट्रीब्यूट नेम अंडर द टेबल। क्लियर? Yes, sir. Okay, the very similar way we can specify the third constant. थर्ड कांस्टेंट हम लोगों का क्या है, another we are using another foreign key, that is the member id. This is our third foreign key. Member id references, this is in the member table, this should be again member id. So in the member table we have to specify member id. ওকে, তো ফরেন কি নিয়ে কারোর কোনো রকম প্রবলেম হলে, কোনো কনসেপচুয়াল প্রবলেম বা কারোর কোনো রকম প্রবলেম হলে আমাকে বলো। तो फॉरेन की का थ्योरी एक बार बता दीजिए। ओके, see there are three tables, three relations. First is the member relation, then is the book relation, and then issue relation. So from the name itself तुम्हें पता चल रहा है कि तीनों में क्या रिलेशन है। एक मेंबर होगा, मेंबर मान लो कोई स्टूडेंट है या जो बुक ले रहा है, जो कस्टमर है जो बुक ले रहा है, सपोज कोई देयर इज अ लाइब्रेरी, लाइब्रेरी से वो जिसके नाम पे बुक इशू हो रहा है वो है मेंबर, जो बुक इशू हो रहा है उसके लिए बुक टेबल मेंटेन है और ये इशू टेबल मेंटेन है, ऐसे करके कोई एक रिटर्न टेबल होगा। इस इशू टेबल में जो मेंबर जो बुक ले रहा है उसका हिसाब रहेगा यहाँ पे, जस्ट लाइक इनसाइड अ लाइब्रेरी वट एवर वी डू, ऐसे ही कुछ होता है। ठीक है, तो जब लाइब्रेरी, ये जो इशू टेबल है लाइब्रेरी का, वहां पे एक इसका प्राइमरी की है लाइब्रेरी इशू आईडी। ठीक है, जो फर्स्ट बुक इशू होगा उसके अगेंस्ट में 1 जनरेट होगा, जो सेकंड बुक इशू होगा उसके अगेंस्ट में 2 जनरेट होगा, ऐसे करके कौन सा बुक इशू हो रहा है उसका बुक नंबर यहाँ पे है। Now if you want to know the details about the book, you will not get the idea from this issue table. Issue table से तुम्हें उस बुक का डिटेल्स नहीं पता चल रहा है। So if you want to know the details about that book, you will just pick this book number, you will go to the book table, matching this book number you will get the details of that book. That means what is the name of the book, who is the author of that book, what is the cost of that book, the book falls under which category. Very similarly, from issue table you will get the member id जिसको हम लोगों ने इस बुक को इशू किया है, जो इस बुक को लेके गया है उसका मेंबर आईडी
हम लोगों को इशू टेबल से मिल रहा है। नाउ सपोज वी वांट टू नो अबाउट द डिटेल्स ऑफ दैट मेंबर, तब हम लोग क्या करेंगे, यहाँ से मेंबर आईडी को पिक करेंगे, फिर हम लोग चले जाएंगे मेंबर टेबल में, मेंबर आईडी को मैच कराएंगे, उस मेंबर आईडी से हम लोग ढूंढ के निकालेंगे व्हाट इज द नेम ऑफ दिस मेंबर, what is his address, what is his membership type, and all the details about that particular member. So basically this issue table is connected with this book table through the attribute book number, and this issue table is also connected with the member table through this member id. So these are the attributes, book number, member id, they are not the primary key in the issue table, but basically they are the primary key of some other tables, like book number is the primary key of book table, member id is the primary key of the member table. Why it should be a primary key, why foreign key should be a primary key? Because these particular attributes will actually uniquely find out a particular book from the book table. यहाँ पे जो मेंबर आईडी हमें मिल रहा है, उस मेंबर आईडी से हम मेंबर जो टेबल है, उस टेबल में कोई एक यूनिक मेंबर को पकड़ सकते हैं। Okay, that is why all the attributes treated as the foreign key in this issue table should be the primary key in their corresponding table. क्लियर है या अभी कुछ डाउट है तो बोलो। तो इशू टेबल का सब प्राइमरी की क्या होगा? हाँ इशू टेबल है, इसका प्राइमरी की, इसका प्राइमरी की ये है, सॉरी ये जो मेंबर आईडी है वो दूसरी मेंबर टेबल का प्राइमरी की है। एग्जैक्टली वैसे ही बुक नंबर बुक टेबल का प्राइमरी की है। जिसको भी तुम फॉरेन की करोगे किसी टेबल में, वो अपने खुद के टेबल में प्राइमरी की होना चाहिए। कोई भी फॉरेन की किसी और टेबल में प्राइमरी की होगा, नहीं तो उसको हम लोग एज फॉरेन की चूज नहीं कर सकते। ओके सर। एनी अदर डाउट? আর কারো কোনো ডাউট আছে? সবার ক্লিয়ার হয়েছে তো? স্যার বলো। স্যার বলছি এই যে আমরা ডেটটা লিখছি এটা স্যার কিরকম ফরম্যাটে হবে, ডেটের ফরম্যাটটা? ডেটটা নিয়ে এখানে আমরা বেশি কিছু কাজ করতে পারবো না, কারণ দেখো ডেটের যে ইয়েটা আমাদের এরর দেয়নি, কিন্তু ডেটটাকে ও মানে কিওয়ার্ড হিসেবে নেয়নি। এটা সাধারণত ডিডিএমএম ওয়াইওয়াই ইয়েতে হয়। আমরা যদি কত ইউজার থেকে একটা ইনপুট নিই সেটা এইটা অনুযায়ী নিতে হবে, মানে এই ল্যাঙ্গুয়েজটার অনুযায়ী, যাতে এই ল্যাঙ্গুয়েজটা সাপোর্ট করে। এই যে ইউজার থেকে ইনপুট দেওয়ার কথাটা বলছো, এটা তুমি কি রিয়েল ওয়ার্ল্ডে বলছো না ডাইরেক্ট ডেটাবেসে গিয়ে দেবে বলছো? না স্যার রিয়েল ওয়ার্ল্ডে, ধরুন পিএইচপি থেকে বা পাইথন থেকে। এক্স্যাক্টলি, তখন আমি কোনো একটা অ্যাপ্লিকেশন প্রোগ্রাম ইউজ করছি। এবার এই অ্যাপ্লিকেশন প্রোগ্রাম নরমালি এখন যেমন আমরা অ্যাপ্লিকেশন প্রোগ্রাম যেগুলো ইউজ করি, দেখবে ওরা একটা ক্যালেন্ডার দিয়ে দেয়। হ্যাঁ স্যার, ঠিক আছে, একটা ক্যালেন্ডার পপ আপ এর মতো খোলে, সেখান থেকে আমরা একটা ডেটকে ক্লিক করি, ও অটোমেটিক ডেটটাকে নেয়। এইবার অ্যাপ্লিকেশন প্রোগ্রামটা এমন ভাবে লেখা হয়েছে যেটা ডেটাবেসের সঙ্গে ম্যাচ করে। ডেটাবেস যেভাবে চাইছে সেইভাবেই ও ডেটটাকে পাঠাবে। ফর এক্সাম্পল, যদি ডেটাবেস একটা ডেট ফরম্যাটে ওটাকে নেয়, DDMMYY এই ডেট ফরম্যাটে ওটাকে নেয়, তাহলে ও ডাইরেক্ট ডেট ফরম্যাটেই ওটাকে পাঠাবে। ওই ঠিক যে ফরম্যাটে ওখানে লেখা আছে সেই ফরম্যাটটা করেই ও পাঠাবে। ঠিক আছে, যদি অনেক সময় প্রোগ্রামার এটা লাইক করে যে ও ডেট ফরম্যাটে নেবে না, ও ডেটটাকে আলাদা নেবে, মান্থটাকে আলাদা নেবে,
ইয়ারটাকে আলাদা নেবে, সেক্ষেত্রে তিনটে ইন্টিজার ভ্যালু। সেক্ষেত্রে অ্যাপ্লিকেশন প্রোগ্রাম কি করে, ওটাকে ভেঙে দিয়ে ও তিনটে পার্ট করে এবং তিনটে পার্টকে আলাদা আলাদা করে ওর ডেটাবেসে সেন্ড করে। ইট ইজ ডিপেন্ডিং অন দ্য অ্যাপ্লিকেশন প্রোগ্রাম যে ডেটাবেসে কিভাবে ওটাকে ডিল করা হয়েছে, ঠিক সেইভাবেই অ্যাপ্লিকেশন প্রোগ্রামিং এ তোমাকে প্রোগ্রাম করতে হবে, ওইভাবেই পাঠাতে হবে। ঠিক আছে, ইউজার কিভাবে এক্স্যাক্টলি দিচ্ছে দ্যাট ডাজন্ট ম্যাটার ফর দ্য ডেটাবেস। আলটিমেটলি মাঝে অ্যাপ্লিকেশন প্রোগ্রাম বসে আছে, সে কিভাবে সাপ্লাই করছে ডেটাবেসকে, ডেটাবেস সেটুকুনি জানে, ও ইউজার কিভাবে দিচ্ছে সেটা ও দেখতে যাবে। ওকে স্যার। ওকে, আচ্ছা একটা স্যার আপনি বলছিলেন যে মঙ্গোডিবি আছে মিডিয়া ফাইল স্টোর করার জন্য। মাল্টিমিডিয়া ফাইল, হ্যাঁ হ্যাঁ স্যার, ওটার থেকে স্যার এরকম সেমি কোয়ারি ইউজ হয়? এই যে আমি যে এসকিউএল এ যে কোয়ারি গুলো লিখছি। না না, ওর কোয়েরি আলাদা। ওটা কি স্যার শেখাবেন আপনি আমাদেরকে? না না, মঙ্গোডিবি পুরো একটা আলাদা সাবজেক্ট, মঙ্গোডিবির আলাদা ল্যাব হয় আলাদা, এবং মঙ্গোডিবি ইনস্টল করা বেশ কঠিন ব্যাপার, মানে মেশিনে ইনস্টল করা বেশ কঠিন ব্যাপার। ওকে স্যার। ওকে, তো নর্মালি মানে মঙ্গোডিবি যদি না ইউজ করা হয়, নর্মালি যেটা করা হয়, যেমন ধরো দেখবে যেখানে ওই ধরো কোনো একটা ওয়েবসাইট যেখানে বিভিন্ন রকম গান চালানো হয় বা গান আপলোড ডাউনলোড করানো যেতে পারে, তারা কি করে, তারা ওই ইউআরএলটাকে অ্যাজ এ স্ট্রিং ডেটাবেসের মধ্যে ফেলে রাখে। বুঝতে পেরেছো, ডাইরেক্ট গানটা না ফেলে রেখে ওই গানের পার্টিকুলার যে ইউআরএল, যে ওয়েবসাইট অ্যাড্রেসটা, সেটাকে ও ডেটাবেসের মধ্যে স্টোর করে। দিস ইজ দ্য নর্মাল ওয়ে হাউ ডেটাবেস ইজ ট্রিটেড ফর দ্য মাল্টিমিডিয়া ফাইল। ঠিক আছে, মঙ্গোডিবি ইটসেলফ একটা বড় মানে খুব ভারী একটা সফটওয়্যার, তো খুব মানে খুব বেশি ইউজ হয় না, সেক্ষেত্রে ওই রেফারেন্সটাকে স্ট্রিং হিসেবে স্টোর করে রাখা হয়। ओके, फिर जो प्रैक्टिस पेपर है ये दे दीजिएगा। हाँ प्रैक्टिस, तो जिससे प्रैक्टिस करवाए ना अभी, फिर वो वाला अपलोड कर दीजिएगा, अच्छा ठीक है। क्वेश्चन पेपर। इसको ही एज असाइनमेंट हम लोग मैं भेज दूंगा, लेकिन वो असाइनमेंट हो सकता है तुम सबमिट भी कर सकते हो, लिख के सबमिट भी कर सकते हो, क्या क्वेरी तुमने रन किया है, ठीक है, असाइनमेंट उसको सबमिट ही कर देना, कोई प्रॉब्लम नहीं है। फिर डॉक फाइल में करेंगे। अच्छा, सर व्हाट्सएप पे भी अपलोड कर सकते हैं सर असाइनमेंट? হোয়াটসঅ্যাপে তো করা যায়, হোয়াটসঅ্যাপে করলে মানে যেহেতু আমাদের পুরোটাই গুগল ক্লাসরুমের থ্রু হচ্ছে, সেই জন্য আমি ক্লাসরুমে দিয়ে দিচ্ছি, সঙ্গে অ্যাডিশনালি হোয়াটসঅ্যাপে দেওয়াই যায়, সেটা কোনো ব্যাপার না। ওকে স্যার। কারণ এখানে অ্যাসাইনমেন্ট দেওয়া এবং সাবমিট করা সবকিছু একটা ভালো প্রসেস আছে, যেটা আমি থিওরি অ্যাসাইনমেন্টটা দিয়েছি সেটা ফলো করবে। টু ডু লিস্টে যাবে, টু ডু লিস্ট থেকে মানে যখনই তুমি ঢুকবে ওই পার্টিকুলার সাবজেক্ট কোডটায়, সেখানে একটা টু ডু বলে একটা বাঁদিকে উপর দিকে একটা লিঙ্ক পাবে, ওটাতে যাবে, দেখবে তোমার অ্যাসাইনমেন্টটা ওখানে দেখাবে, ওটাতে ক্লিক করবে, অ্যাসাইনমেন্টটার পুরো ডিটেলস দেখাবে, ওখান থেকেই তুমি সাবমিট করতে পারবে। ওকে স্যার। সেরকম হলে নেক্সট ক্লাসে আমরা একবার তোমাদের কারোর অ্যাকাউন্ট মানে অ্যাকাউন্টে ঢুকে স্ক্রিনটা শেয়ার করবে। আজকে সকালে যেমন বিভু শেয়ার করেছিল, তখন আমি একবার বলেছিলাম, নেক্সট ডে তে নয় আর একবার বলে দেবো। ওকে, ঋতব্রত আছে, সৌমাল্য আছে বোধহয়, না সৌমাল্যকে দেখেছিলাম মনে হলো, সৌমাল্য কি প্রেজেন্ট ছিল আজকে? সৌম্যদা তো মাঝখানে জিজ্ঞেস করেছিল অনেক কথাবার্তা। জয়েন করেছিল তো, হ্যাঁ জয়েন করেছিল তো। আচ্ছা, সুদীপ্ত, সুদীপ্ত আছো? হ্যাঁ সুদীপ্ত আছে। নেক্সট
হচ্ছে শুভদীপ। শুভদীপও আছে, শুভদীপ একদম পুরো ফাঁকি মারছে, কিচ্ছু করছে না, একটা কোয়ারিও বলছে না। আমি মাত্র দু তিনজনকে দেখছি ইন্টারঅ্যাক্ট করতে। আমি বুঝবো কি করে বুঝছো কিনা, এমনি তো কারোর মুখ দেখতে পাচ্ছি না। সায়ন, সায়ন আজকে নেই না? না স্যার কারেন্ট নেই। এই যে জয়দীপ, জয়দীপকে জিজ্ঞেস করলাম তখনও বললো, তার আগেও বলছেই না নিজে থেকে। এরকম করলে তো মুশকিল, এইরকম ভার্চুয়াল প্ল্যাটফর্মে যদি তোমরা নিজে থেকে না বলো। অজিত, অজিত বোধহয় নেই আজকে। আচ্ছা, বিভু আছে, নেক্সট হচ্ছে রাজস্বী আছে, रोहित के देखे थी। शाहिद को आज क्या हो गया? शाहिद ने भी कुछ क्वेरी नहीं किया। था तो सर मैं क्लास में यार, मैंने तो क्वेश्चन पूछा था। क्वेश्चन पूछा था? अच्छा, तुम और मनीष दोनों ही हिंदी में पूछते हो ना, मैं तभी सोचता हूँ मनीष ही पूछ रहा है, क्योंकि वही ज्यादा क्वेश्चन पूछता है। एक दो क्वेश्चन तुम पूछते हो तो मैं सोचता हूँ वही भी मनीष ही पूछ रहा है। एनीवे, थैंक यू फॉर ज्वाइनिंग द क्लास। थैंक यू सर। आप कुछ ही? ओके सर, थैंक यू सर। ओ भाई, बोलो। अरे जब सर रहते तो मुंह खुलता नहीं है शुभदीप तेरा। मेरा सब तो लोग पूछ लेता हो, मैं उससे कम चला लेता हूँ। भाई मारो मुझे। किससे पूछता है भाई तू? हाँ, किससे पूछता है तू? लोग मैं किसी को पूछूं? असाइनमेंट क्या कर रहा है? असाइनमेंट का देख रहा हूँ, सॉल्व होगा तो ठीक है। मेरे को समझ ही, मतलब क्वेरी समझ में आ रहा है, लेकिन वो थ्योरी का कुछ समझ नहीं आ रहा है मुझे। कैसे करेंगे, कैसे वो तो समझ। ओ भाई, रिकॉर्ड चालू है, रिकॉर्ड चालू है अभी भी। क्या रिकॉर्ड हो रहा है? ऐसे ये तो स्टॉप करने भूल गया। पता नहीं, स्टॉप कर देता हूँ, रुक जा। अरे स्टॉप भी नहीं कर सकता मैं। जो ऑन के निकल जाते तो निकल जाता है। निकल जाते तो हो जाएगा सब। चल बाय।